నమస్తే అందరికీ. పిఆర్ ఫ్రమ్ సుభా కలెక్షన్స్. సుభా టారో, అలానే టారో క్లేర్. ఇప్పుడు మీ అందరికీ చెప్పబోయేది దగ్గు నేను చాలా ఇబ్బంది పడుతున్నాను. సో అలాంటి క్రమంలో ఈ దగ్గు వల్ల చాలా చిరాకు వస్తుంది. అందరి నరుగులోనూ దగ్గలేము. అలానే దగ్గు వల్ల దగ్గుతున్నప్పుడు మ్యూకస్ అనేది బయటకు వస్తూ ఉంటుంది. ఒక్కోసారి మన లంగ్స్లోనే ఏర్పడుతూ ఉంటుంది. సో ఇబ్బంది కలిగించినప్పుడల్లా ఈ దగ్గు తగ్గడానికి నేను కొన్ని టిప్స్ అనేది చెప్పబోతున్నాను. ఏం లేదండి, దగ్గు ఎవరికైతే ఉన్నదో, లంగ్స్లో నెమ్మ అయితే ఎవరికైతే చేరుకున్నదో, ఈ దగ్గు ఆస్తమా వల్ల రావచ్చు, ఇన్ఫెక్షన్ వల్ల రావచ్చు, అలానే ఎలర్జీ వల్ల కూడా రావచ్చు. కొన్ని టిప్స్ జస్ట్ ఇలా పెట్టేసేసి ట్యాప్ చేయండి. ట్యాపింగ్ లంగ్స్ వరకు ఇట్లా ట్యాపింగ్ చేసుకోండి. ఇట్లా ట్యాపింగ్ చేయడం వల్ల మన లంగ్స్లో ఉన్న కఫ్ అనేది రిలీజ్ అవుతుంది. సో అలానే మన వెనక కూడా ఇట్లా ట్యాపింగ్ చేసుకోవాల్సి ఉంటుందన్నమాట. చెస్ట్ దగ్గర లంగ్స్ కూడా మనం ట్యాపింగ్ చేసుకుంటూ ఉండాలి. మన లంగ్స్లో ఉన్న మ్యూకస్ అనేది బయటకు వస్తూ ఉంటుంది. అలానే వెనక కూడా ట్యాపింగ్ ఇట్లా చేసుకుంటూ ఉండాల్సి ఉంటుందన్నమాట. సో దానివల్ల చాలా మంచి రిలీఫ్ వస్తుంది. ఈ మ్యూకస్ అనేది లంగ్స్ నుంచి బయటకు వచ్చేసేస్తుంది. అండ్ గుర్తుంచుకోండి, లంగ్స్ నుంచి ఎప్పుడైనా సరే మ్యూకస్ అనేది బయటకు రావడం వల్ల మనకి మంచి రిలీఫ్ ఉంటుంది. అలానే అది ఊసేయాల్సి ఉంటుంది, మింగకూడదు. ఎందుకంటే చెడు అనేది మింగితే మన లోపల ఇంకా చెడు చేరుకుంటుంది. సో ఆ ఉమ్మి, ఆ స్ఫుటం, ఆ మ్యూకస్ లేదా ఫ్లమ్ అనేది బయటకు రావడం వల్ల చాలా మంచి రిలీఫ్ ఉంటుంది. దగ్గు వల్ల ఉపశమనం కలిగిద్ది. సో అందరూ చేయండి. ప్రతి ఒక్కరికి చిన్న పెద్ద అని తేడా లేదండి. ఇది చేసుకోవడం వల్ల ఎటువంటి వాళ్ళకైనా సరే చాలా చక్కగా తగ్గిపోద్ది అన్నమాట. థ్యాంక్ యూ.